ট্রাম্প সাহাবত্তুন মাথা হারাফ অইয়েরে তারে গাইল শুরু গইজ্যে। আল্লাহ না'আলাইক, লিমাযা আনতা মুতাশায়িম হাকাযা? তোর উঅরে অভিশাপ অউক, তুই কেন সব সময় হামাসর ব্যাপারে তোত্তুন অনাস্তি দেহা যা, হামাসর ব্যাপারে তোত্তুন নারাজ অই গিয়েদ্দে, কুয়াল কুরাইয়া, নাক হারাফ দেহা যা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। প্রেসিডেন্ট ট্রাম্প সাহাবে নেতানিয়াহুরে বেশি হারাফ ভাষা লইয়েরে গালি দিয়ে হামাসর প্রস্তাবরে অস্বীকার গইজ্যে দে তল্লা। হামাসর জুয়াব বাইর অনর ফরে গত শুক্রবার ট্রাম্প এবং নেতানিয়াহুর মাঝখানে টেলিফোনর মাধ্যমে যোগাযোগ অইয়ে। ইবার মাঝে এক পর্যায়ে ট্রাম্পে নেতানিয়াহুরে বেশি হারাফ ভাষা দে ধমক লইয়েরে গালালি গইজ্যে। কিয়ল্লাই নেতানিয়াহুয়ে হামাসর প্রস্তাবরে অস্বীকার গইজ্যে এবং অনাস্তি বুলি বুইজ্যে। হামাসে ট্রাম্পর যে শুরুত অক্কল প্রস্তাব অক্কল আছিল, ইনরে অস্বীকার গইজ্যে, এন্ডিল্লা যেত্তর মাঝে হইয়ে ট্রাম্প সাহাবে গালালি গইজ্যে। ইয়ার আগে হামাসর জুয়াব বাইর অনর ফরে ট্রাম্প সাহাবে বেশি ধন্যবাদ জানাইয়ে এবং তারা শান্তির রাস্তার ইক্কা হাঁডিবল্লা চার। যেডে হামাসে হইল দে, আঁরা এক দফায় একিবারে সমস্ত জিয়াঁতা ও মরাবন্দি অক্কল এদি ফেলাইয়ুম, ইয়ানর বিনিময়র মাঝে সম্পূর্ণভাবে যুদ্ধ বন্ধ অই যাগই ফরিবো, আর ইসরায়েলি বাহিনী অক্কলত্তু গাজা ছাড়ি যাগই ফরিবো। বাদ বাকি যে অংশ অক্কল আছে, ইনর মাঝে আঁরা আরব এদ্দে ইসলামী রাষ্ট্র অক্কল এক ঢাকত্তু ট্রাম্প, নেতানিয়াহু আলোচনা চালাই যাইয়ুম, এন হইল। কিন্তু নেতানিয়াহু সাহাবে ট্রাম্প সাহাবরে হঅদ্দে, হামাসর জুয়াব ইয়ান খুশি অইবার নাই, এডে অনর কিছু হতা ন আইয়ে। এন হইয়ে মতর ট্রাম্প সাহাবত্তু মাথা হারাফ অইয়েরে তারে গাইল শুরু গইজ্যে। আল্লাহ না'আলাইক, লিমাযা আনতা মুতাশায়িম হাকাযা? তোর উঅরে অভিশাপ অউক, তুই কেন সব সময় হামাসর ব্যাপারে তোত্তুন অনাস্তি দেহা যা, হামাসর ব্যাপারে তোত্তুন নারাজ অই গিয়েদ্দে, কুয়াল কুরাইয়া, নাক হারাফ দেহা যা। হামাসে যিয়ান হইয়ে ইয়ান বেশি বড় সফলতা, ইসরায়েলল্লা বুলি জয়, তুই ইয়ানরে গ্রহণ গর। এন হইয়েরে ধমক দিয়ে। সাথে সাথে ট্রাম্পে আবার দুয়ারাইয়ে, তোত্তু পরিবেশ ঠিক রাখিবল্লা গাজার মাঝে অতর্কিত যিন হামলা গরর, সম্পূর্ণভাবে হামলা ইবা বন্ধ গর। এন হইয়েরে ধমক দিয়ে। কিন্তু নেতানিয়াহুয়ে এ সময় মাঝে হঅদ্দে, সম্পূর্ণভাবে আঁরার যে মতামত আছিল, ইয়ানর প্রতিফলন ন ঘটে হামাসর জুয়াবর মাঝে। হোয়াইট হাউসর পেপারর মাঝে আরো লেখেদ্দে, নেতানিয়াহু ট্রাম্পর মাঝখানে বেশাবেশি গরম চালাচাল অইয়ে। এক পর্যায়ে ট্রাম্পর সাথে নেতানিয়াহুও সামান্য মিক্কা গরম অইয়ে, কিন্তু ট্রাম্পে তারে ফাত্তা ন দে। ইয়ার ফরে ট্রাম্প সাহাবে এক টেলিভিশনর মাঝে হইয়ে দে, ইবা অইলদে হামাসর উঅরে জয়লাভ গরিবাল্লাই আঁরাল্লা সোনালি সুযোগ, ইবারে ব্যবহার গরা ফরিবো। নেতানিয়াহুয়ে ইয়ার 3 ঘন্টা ফরে আপাতত সাময়িকভাবে গাজার মাঝে যুদ্ধ বন্ধ গরিবাল্লা বুলি তার বাহিনী অক্কলরে আদেশ দিল। কিন্তু তার আদেশ কঠোর ন দে তল্লা বুলি, তার অন্তরর মাঝে বিয়ারাম আছে দে তল্লা বুলি গাজার মাঝে আইজ ফইয্যন্ত লাগাতার হামলা গরাত আছে, যদিও সামান্য এক্কা হালকা অইয়ে। যে সোমবারে মিশরর কাহেরার মাঝে এই হামাসর সুন্দর জুয়াব ইয়ানর মাঝে সমস্ত যে দেশ অক্কল ট্রাম্প লইয়েরে হোয়াইট হাউসর মাঝে বইস্যিল, তারা বেগ্গুনে ধন্যবাদ জানাইয়ে। তো এ ব্যাপারে কাহেরা রাজধানীর মাঝে আরব ও ইসলামী রাষ্ট্র অক্কল সাথে মিলি হামাস এবং ইসরায়েলর মাঝখানে ইনডাইরেক্ট হতাবার্তা শুরু অইয়ে, অলরেডি চলের। আশা গইজ্যুম দে আঁরা তারার এই ফরামর্শ, সল্লা মশওয়ারা ফলপ্রসূ অইবো। এ গজইপ্পা যুদ্ধ যিবা মজলুম অক্কলর উঅরে নেতানিয়াহু চাপাই দিয়ে, যুদ্ধ ইবা ইনশাআল্লাহ বন্ধ অই যাইবোই।